เฮาสานไปฝ่ายทางซ้ายพอแล้ว เฮาก็มาสานกลับคืนทางขวาบัดนี้ ข้ามสามลอดสามเหมือนเดิม คือเก่าทุกประการ หลงสลับทาง บัดนี้เฮาสานขึ้นไปบัดนี้พอแล้วก็สิเป็นการสานไพกาวไปเลยบัดนี้ จอดก็ลอดสี่คือเก่า แบบเดียวกันพี่น้อง สานกลับไปกลับมาซื่อๆ สานไปทั้งซ้ายทั้งขวาซื่อๆ แต่ว่าเฮาถนัดขวาก็สานทางขวาก็สิถนัดกว่าทางซ้ายอยู่ คนถนัดขวาไปสานไปทางซ้ายมันก็เป็นขีนๆ วาดใดวาดหนึ่งนี่แหละ แต่ว่าถามว่าสานได้บ่ก็ได้ สานได้คือเก่า แต่ว่าก็เป็นทรงเบิ่งแล้วมันบ่เนียนตาปานใด สำหรับของที่เฮาสานไว้กะ พี่น้องสนใจอยากได้ มีพี่น้องบางคนเพิ่นสอบถามเข้ามาว่ามีของขายบ่ ว่าซั่นเพิ่นว่า ก็มีอยู่เด้อพี่น้องเด้อ มีอยู่ประมาณสี่ห้าหน่วยนี่แหละ ของที่พร้อมขาย มีลายอีหลง ลายปอกห้า พี่น้องสนใจก็รออีกจักหน่อย สิเอาไปลงขายทางติ๊กต็อกคือเก่าหั่นล่ะ ทางสร้างเฮ็ดสร้างทำเฮา ลงขายทางติ๊กต็อก ลงทางเพจก็มี ติ๊กต็อกก็มี เพจก็ชื่อเพจก็สร้างเฮ็ดสร้างทำคือกัน แต่ว่าเพจนี่มันสิบ่มีเก็บเงินปลายทางเลยพี่น้อง เป็นเงินสดอย่างเดียว โอนเงินก่อนจั่งค่อยสิได้ส่งของให้ แต่ว่าสำหรับทางติ๊กต็อกนี่แท้ มีเก็บเงินปลายทางนำ ก็ผู้ใดอยากได้ก็รอนิดนึงพี่น้อง เดี๋ยวบ่กี่มื้อดอก ก็สิเอาลงให้ เอาลงขายให้ เพราะว่าผู้ที่สิเอาลงขายให้นะ ผู้เฮ็ดให้ยังบ่มา ยังบ่อยู่ อยู่คนละจังหวัดกัน เพิ่นช่วงนี้ปิดเทอมเพิ่นเมือบ้าน จักหน่อยเพิ่นเปิดเทอมเพิ่นก็สิมา รอนิดหนึ่ง เพราะว่าเฮาเฮ็ดบ่เป็นเด้อพี่น้องเด้อ ให้ลูกให้เต้าเฮ็ดให้ มีของปอกห้า มีของลายอีหลง พี่น้องสนใจแบบใดก็ เดี๋ยวสิแจ้งอีกเทื่อหนึ่ง เข้าไปเบิ่ง ไปเอาว่าเฮามักแบบใด คันทางติ๊กต็อกนี่มันสิมีเก็บเงินปลายทางอย่างเดียวเด้อพี่น้อง เก็บเงินปลายทางเลย หรือผู้สิสะดวกโอนก็ได้ แต่ส่วนใหญ่มันสิเป็นเก็บเงินปลายทาง ติ๊กต็อก ราคาบ่มีบวกเพิ่ม ราคาที่เฮาขายไปก็คือเป็นราคาที่ส่งฟรีทางติ๊กต็อก ปอกห้า อีหลงนี่ก็สิมีอีหลงธรรมดา อีหลงสลับทางนี่แหละ อีหลงสลับทางก็หน่วยนี่แหละ คันมีผู้สนใจก็สิสานให้ไปให้เรื่อยๆ ช่วงนี้ก็เริ่มสิเข้าหน้าฝนก็ พี่น้องก็เริ่มสิใส่ของกันละ จับกบจับอึ่ง หาปูหาปลา มีคนสนใจสอบถามเข้ามา เห็นเขาเจ้าเข้ามาถามทางคอมเมนต์อยู่ เดี๋ยวสิแจ้งรายละเอียดเทื่อหนึ่ง เมื่อใดสิเอาลงก็สิบอกพี่น้อง ลงสลับทาง สานกลับคืนทางเก่าแล้วบัด หลังจากที่เฮาสานทางซ้ายไป ขึ้นมาพอแล้วเฮาก็มาสานกลับคืนทางขวา ตอกนี่มันหักข้อ คันหม่องมันหักนี่มันต้องได้ต่อใหม่ คันบ่ต่อใหม่มันก็สิดุ้ง หักบ่ขาดดอกพี่น้อง แต่ว่ามันหังสิเป็นดุ้งกองจงอยู่หม่องหั้น เพราะฉะนั้นคันเฮาปล่อยไว้มันก็สิเป็นกองจ่องออกมา มันมักสิหักข้อ หักบ่ขาด แต่ว่ามันหักกองจ่องออกมา มันบ่ค่อยได้สานเต็มที่ช่วงนี้ ยากนำลูกนำหลานอยู่ เลี้ยงหลานไปนำ ขอมัน หลงสลับทาง กะต่าก็มีเด้อพี่น้อง แล้วกะต่าเก็บเห็ด กะต่าเก็บเห็ดเก็บผัก กะต่าหูกะต่าพายเฮานี่แหละ บ่แม่นกะต่างวง กะต่าพาย บ่แม่นกะต่าหิ้ว ก็ลงขายอยู่ในติ๊กต็อกคือกันนั่นน่ะ ขายดีอยู่ซาซุปี คันเข้าหน้าฝนนี่สิขายดี แล้วก็ต่อ ตอกเบิดก็ต่อ คือต่อแล้วก็สาน สานไป คันแห้งก็สีดน้ำใส่ คันเฮาบ่เอาน้ำใส่มันก็บ่ค่อยอยากอยู่ บ่ได้ทรงมัน ตอกซั่งเฮาก็จัดไปนำ หม่องใดมันถี่มันห่าง มันก็บ่เท่ากันเป๊ะดอก แต่ว่าก็ให้มันดูดีใกล้เคียงกันแหน่จักหน่อย มันจัดไปเอา จักหน่อยเฮาก็สิเริ่มบีบเข้า ให้มันพอเอาเข้าแล้วเด้เนาะพี่น้อง ตอกซั่งมันสิบ่ถึงเด้ นั่นเอาเข้า มันเริ่มเอาเข้าได้แล้วเด้เนี่ย เอาเข้าก็บ่ยาก เฮาก็ข่มเข้าแบบนี้ สานไป ข่มไปสิแหละ ใส่น้ำแล้วก็ข่มไป จักหน่อยก็ได้พอไพกาวเท่านั้น เฮาได้หมั่นตุ้มคอมัน เฮาได้หมั่นตุ้มเข้าอยู่เรื่อย คันบ่ซั้นมันเบิ่งอยู่เรื่อย แต่คันบ่ซั้นมันสานไปเพลินๆ ลืมคาว มันก็สิบ่ถึงนี่ ห่าลางเทื่อได้ต่อ ฉะนั้นเฮาก็สานไป กดเบิ่งไปนำ กะตวงเอา อันบ่กะบ่ตวงนี่ก็ห่าลางเทื่อก็เฮ็ดให้บ่ถึงได้ ผิดพลาดได้ กะบ่ถืก โอ้ย ไอ เป็นหวัดเป็นไอ เอาเข้าเลยก็สิพอดีอยู่ สำหรับคลิปนี้ก็ให้พี่น้องเบิ่ง สานลายอีหลง กลับคืนทางเก่าบัดนี้ สานกลับคืนทางเก่า อันนี้ลายไปทางพี้ อันนี้กลับคืนมาทางเก่า สำหรับคลิปนี้ก็ให้เบิ่งส่ำนี้ซะก่อน คลิปต่อไปก็ติดตามต่อไป สวัสดีครับ